그냥 양치하세요. 싫어. 왜 양치하세요? 너 내일 아침에 내가 무조건 깨워 갈게. 앉힌 아니야 다 세운 깼어 지금 잠이 이미. 그치? 내가 너 침대에서 내려오게 한다. 어? 다 깼어 벌써 잠이. 나 4시에 일어나도 깨웠고. 그럼 안 되죠. 이 동영상 우리 엄마한테 보낼 거야. 하지 마. 깼잖아. 깼는데 왜 안 해, 누나? 어? 깼는데 왜 안 해, 누나? 양치하고 자야죠. 참 다 깨웠고 다시 눈 감는 게 어디 있어요. 선초코씨. 눈 떴잖아요. 그죠? 먼저 씻으라고. 하지 마. 백색솜 있으면 잠이 자요. 뭐라는 거야? 몰라 백색솜. 안 건드리면 잘 나 진짜. 멋있네. 나 내일 아침에 일찍 일어나. 거신내는 맞고 자야지, 그치? 거신내. 거짓말었어 나. 우와. 손보라가 집 나간다 안 들어오는 거야. 이상한 놈 오셔가지고 그 연락도 안 되고 선물 압박 정말 그런데 대부 뒷문을 열었는데 창고 뒷문을 열어놨는데 그놈이 와가지고 내가 잡은 다음에 너 여기 왜 또 왔어? 내가 그랬단 말. 그러니까 내가 또 온다 그랬잖아. 키가 한 190 넘는 것 같아. 되게 컸어. 이제부터 큰 것 같았어. 그래가지고 따라와보래. 같이 따라가는데 길을 건너던 이상 공장 같은 데 들어가. 동네가 딱 경주 공고 있는데 그 담벼락 쭉 되게 길거든. 근데 거기가 원래는 학교 담벼락인데 되게 높아. 근데 그런 식인데 동네가 딱 그 동네였어. 근데 공장인 거야. 근데 그걔 형이라는 놈이 완전 건들건들거리고 완전 양아치 같아. 느낌이 좀 안 좋았어. 그냥 넘어갔어. 시비 걸라 그러길래 뭔가 게임실 앉아서 그때 녹음기 켰지 휴대폰에. 그러고 보라가 아는 애라면서 그러는 거야. 그래서 내 녹음기도 가까이 갔지. 가까이 됐지. 사람 함부로 데려오지 말라 그러면서 막 뭐라 그러는 거야. 지금 경찰 신고한다고 그런 것도 아니고 오늘 보내주면은 그냥 좋게 끝낼 테니까 한번 생각 한번 해보라고 막
기지로 데려가도 되는 것도 아니고 응. 그냥 보내라고. 보내면 더 그런 것도 안 된다고. 이렇게 커피를 안 하죠. 커피 먹어서 계속 얘기했지 그 걸어가면서. 근데 이상한 학교 그 문 여는 그런 게 있어. 거기 들어가려고 그러니까 거기가 비밀번호 같은 걸 해야 돼. 그래가지고 가니까 손부로 얘기하는 소리가 들려. 나보고 기다리라 했거든 그 앞에서. 그래서 내가 손보라가 올라나 보다 그래가지고 음성 녹음을 꺼낸 다음에 음성 녹음을 중지를 누르고 다시 음성 녹음을 눌렀지 새로. 혹시라도 끊길까봐 엄마가 전화가 온다거나. 이게 되게 기네. 지금 되게 피곤해. 그럼 이러면 나도 잠이 오는데. 근데 이제 끝났어 거의. 응. 근데 손보라가 내려오는 걸 보니까 응. 갑자기 정신이 몽롱해지는 거야. 아차 싶은 거야. 응. 내가 함부로 먹으면 안 되는데 그 생각이 딱 드는 거야. 근데 그 형이라는 놈이 이때 쓰러질 때가 됐는데 그러는 거야. 꽤 버티네 그러는 거야. 응. 여기쯤 쓰러질 때가 됐어 그러면서 꼬챙이 같은 걸 들라 그러는 거야. 응. 그냥 온갖 힘을 다 주면서 버틸라 그러니까 왜 걸어오다가 방귀 꼈나 그러는 거야. 방귀 끼면 딱 여기까지야 그러는 거야. 응. 왜 이랑 이거 버틸라 그러니까 손보라가 내려치지 말라면서 그러는 거야. 그거 끝났어. 그러고 나서 일어난다 휴대폰 확인해봤어. 녹음돼 있는 거 있는지. 그렇지. 사는 거야? 갖다 놔주세요. 응? 갖다 놔주세요. 뭐를? 노트북. 갑자기 전화. 핸드폰 충전 안 했는데? 이처럼 또 끙끙거리네. 자. 아침에 몇 시에 일어나? 미팅이 안 했나? 일어나. 왜? 건강한 신체를 위해. 규칙적인 생활. 늦어도 9시엔 일어나시다. 네. 9시에 나 일어나. 안 누워있는 거 말고 앉는 거. 안녕. 뭐 안녕한 거야 방금? 안녕. 쿨하네. 아, 이불 안에서 방구 끼지 마. 잘라 그랬는데 그거 찍으니까 또 신경이 좀 쓰여가지고 또 잠이 안 오네. 물 신경 있어요. 나 아마 잘걸? 주무세요. 끼세요. 나 노트북 갖다 놓고. 언제 와? 안 온다. 털럭거리지 마. 냄새 올라온다. 아! 냄새! 아우, 야! 지독하다, 진짜. 할게요. 알았지. 선생님, 양치하고 주무셔야죠. 그냥 자면 어떡합니까? 이 해보세요, 이. 나 5분만 듣게. 네, 이 해보세요. 이. 이. 아이고, 냄새!
이렇게 아. 자고 주무신다고요? 10분만 자고 일어나서 딱 아까 5분이었는데 왜 다시 10분이 됐어요? 그 영상 딱 해놓고 봐야 좋겠다. 네? 아이고 다시 나도 살이 잘 올랐어. 누가 맛있는 거 해주는지. 이처럼 생기니까 이거 이처럼 생기니까. 내일 아침에 내가 깨울 거야. 진짜 깨울 거야. 아침에 맨날 깨우잖아. 화내도 깨울 거야. 아침에 나 맨날 깨우면서 뭘 안 깨우는 척을 하나. 이게 주름 생긴다 주름. 너 화내지 마. 너였으면 분명히 화냈어. 이 정도 했으면. 주름 생긴다 주름. 이게 얼굴 이렇게 위로 해서 하세요. 이거 보세요. 아이고 저거 주름 생긴 거 보세요. 아이고. 저 잘생긴 얼굴 주름 생기면 안 되는데 이거. 이상은 왜 써요? 아이고. 띠리리링 띠리리링 알람 울린다. 알람 빨리 알람 꺼. 띠리리링 5분 지났습니다. 선생님 5분 지났어요. 이제 일어나셔야죠. 어? 진짜 웃겨. 내일 아침에 너 화내지 마라 나한테. 진짜 할 거야. 내일 4시부터 깨울 거야 내가 너. 그만 찍어. 뭐야 단담해서 왜 눈 안 감고 있어? 아! 너 오늘 잠 못 잘 거야. 나 일어나면 너 오늘 다 잔 거야 진짜 오늘. 왜 이렇게 괴롭히는데? 응? 괴롭히기는 뭘 양치하고 자라고. 너 5분만 있다 땅다 그랬잖아. 5분 지났어. 진짜야? 영상 찍은 거 5분 지났어. 너 진짜 후회하지 마. 이거 찍는다고 웃기게 찍으려고. 너무 웃겨서 눈물이 나와. 5분 30초 됐어. 너 진짜 후회하지 마. 자는 사람 깨우고. 띠리리링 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 띠리리링. 갑자기 눈을 왜 떠? 아. 하지 마.
우리 엄마한테 보낼 거야. 아 눈물 나. 엄마한테 이럴 거야 너. 나도 잃을 거 많거든. 나도 너네 엄마한테 이럴 거야. 나도 잃을 거 많거든. 지금 이 영상 보면 너 진짜 나쁘게 생각할걸. 왜? 사람이 정도라는 게 있는 거야. 너 적당히 해 이제. 그만해. 어머님한테 이럴 거야 너. 아버님이랑. 그렇게 말하면은 그냥 일어나서 양치하겠다. 내가 알아서 한다고 이빨. 끄세요 이제. 네, 인사하세요. 가. 아!